ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎక్కిళ్ళు అనేటివి కొంతమందికి ఆగకుండా వస్తాయి, కొంతమందికి వాటర్ తాగితే ఆగిపోతాయి. కానీ నిన్న మా హస్బెండ్కి ఎక్కిళ్ళు అనేటివి ఆగకుండా వచ్చాయి. సో నేను వాటర్ తాగిపించినా తగ్గలేదు, ఇంకా చాలా షుగర్ వాటర్ తాగిపించినా తగ్గలేదు. సో ఒకసారి ఈ రెమెడీ ట్రై చేశాను, వెంటనే తగ్గిపోయాయి ఎక్కిళ్ళు అనేటివి. అలాగే చాలామందికి ఈ చిట్కా అనేది ఉపయోగపడుతుందని అనుకుంటున్నాను. దానికోసం నేను కర్డ్ ఉంటుంది కదా, ఈ కర్డ్ తీసుకున్నాను. సో కర్డ్ తీసుకున్నాను, అందులో సాల్ట్ యాడ్ చేశాను. సాల్ట్ యాడ్ చేసి కొన్ని వాటర్ పోసి మిక్స్ చేసి ఇచ్చాను. సో ఇది తాగడం వలన వెంటనే ఎక్కిళ్ళు అనేటివి ఆగిపోయాయి. సో ఇదన్నమాట ఇవాళ